좋지 않는 버섯 벤져스 마지막 편입니다. 창피해. 창피해. 엄마 보면 허공에 내 벤져스 아니. 반사. 그럼 바로 보겠습니다. 오늘은 특별히 소희도 같이 보기로 했어요. 버섯돌이. 왜 여기로 온 거야? 나도 창피해. 데려가. 두고 가. 어? 그러니까 엄마는 이제 순간이동을 사용할 수 없잖아. 순간이동 원래 없었는데. 이게 누가 가지? 맞아, 박사 치는데 나만 빼고 같이 놀아. 이씨. 뭐하지? 가고 있나? 그래도 요거는 뭔가 나타나는 것 같다. 내 몸 내놔. 그 효과는 넣었네. 어떡하지? 박사 보스몹이 몸을 두고 싸우고 있어. 아빠 혼자 그러고 있는데. 어떻게 막지? 어디가 우리 지금 들어갔어? 총력이 없잖아. 지금 보스몹과 박사가 싸우고 있어. 어서 공격해. 이야! 보스 아무것도 안 해. 소리만 지르고 있어. 받아라. 나의 쟤는 입을 뻥끗 안 거려. 아니 아무것도 안 먹었어. 알렉산더 아브람. 효과 들어갔구나 저거는. 박사님. 잠깐만 나만 왜 이렇게 많이 나와? 아니 난 매년 1인 4역 아니야? 서비 어서 보스몹을 공격해. 아니 1인 5역이네. 뭐야? 왜 우리 박사님은 죽이는데? 이 저거 버섯돌이 손이에요. 아무것도 안 먹어. 혼자서 서봐. 저 아이는 정신지배를 당하지 않네. 그야 벙투. 저 아이는 아직 우와 어린 버섯돌이 아이. 다르지. 그렇기 저기 때문에 너무 더워. 스모브 들어갈 수 있을 만큼 욕망을 가지고 있지 않네. 쏘리. 눈을 어디로 찾아봐. 대본 보고 대본 기억이 안 나서 자식이다. 대본 보고 소비를 있어. 괴롭히지 마. 나는 저기 눈알이 안 나올 줄 알았어. 자네들에게 보이는데 흡수한 초능력을 다시 돌려주겠네. 아니야 댓글도 제발 있었어. 이겨주게. 이야. 아무것도 안 해. 그냥 먹고 있어. 야 이게 뭐야? 아무것도 없잖아. 아무것도 없는데 뭐? 좋았어. 버섯돌이 공격. 받아라. 채찍. 아무것도 뭐야? 왜 채찍이 멈추지? 스모브 신을 가지고 있지 않네. 그렇다면 창피해. 저기 안에 당신은 혼남 아빠 런닝이다? 진짜 우리 초능력이야. 아무도 못 알고 있어? 근데 당신은 왜 공격을 안 한 거야? 우리보다 더 세다며. 아우 밉사. 나는 몸이 온전치 못하네. 그런데 내 어떻게? 초능력은 뭐래 그럼? 스모브의 초능력을 무효화하는 것이네. 그럼 센 게 아니잖아. 도움이 안 되네. 우리 왜 그렇게 힘들게 나 완전 그렇게 밉잖아. 어. 내가 봐도 너무 밉상이야. 심하네. 근데 이렇게 진짜 야박해진 아빠가- 건가? 아니 아빠 하는 행동이 밉상이라고. 나 캐릭터 좀 번개. 바꿔야겠어. 아니. 번개. 뭐래? 엄마 번개. 아무것도 안 해. 아무것도 안 썼는데? 무효화. 아무것도 안 썼는데 무효라고 해. 왜 이래? 자기 혼자서 힘들어하고 있어. 그리고 둘이 뭐하지? 그러고 보니까 분간 안 해? 둘이서 뭐하지? 아무것도 안 했는데 생각해봐 내가 얼마나 힘들겠냐. 아무것도 없는데 얘네가 쓰러진다고 생각해봐. 아니 자세 불편해서 쓰러지. 근데 나도 엄청 힘들었어. 그래 원희가 찍었지 저 장면. 야 원희 잘 찍었어. 그냥 쓰러져. 원희도 그냥 쓰러진다. 와 엄마 허공에 봤어. 배 나왔어. 이러면 안 되는데. 아빠 앞에 아프나 화장실. 이번엔 소희가 하품을 너무 작게 했어. 그러니까 하품 좀 많이 하던데. 자세한 장면 나온다. 아니 나는 이 장면 보면 편집하면서 막 웃었어. 멋있는 게 아니라 그냥 웃겨. 머리 좀. 머리가 그렇지 않아. 일본 만화에 보면 일진머리 있잖아. 그 머리 같지 않아? 너희들에게 말한다. 지구상에 아니 우주상
넥슨 없는데? 뭐지? 날 이길 수 있을 거라 생각. 아무것도 없는데 당연 분위기지. 좋아, 고마워. 괴롭히지 말라고 했다. 그냥 꼭 이것만 이제 괴롭히지 말래. 내 친구들, 내 가족들을 괴롭히지 마. 뭐 한 거야? 방금 뭐 했어? 뭔가 있어. 힘이 난다. 자다 일어나니까 당연히 힘이 나지. 대자연의 힘이시여, 보스몹을 속박하게 도와주십시오. 무슨 힘이지? 무슨 일? 아무것도 없는데. 지미시여, 보스몹을 이곳에서 나갈 수 없게 해주세요. 궁금한 커졌어. 아니야 근데 연기는 잘했어. 내 초능력은 너의 정신만 지배하는 것이 아니다. 질질 모든 부리네. 사물을 지배하는 아까 그러잖아. 보스몹, 귀여워. 당신은 소멸될 것이다. 보스모, 너의 시공간을 멈춘다. 이럴 수는 없다. 말을 하고 있어. 사라지는 건 나왔구나. 너의 시간과 공간은 갇혔다. 조용해. 너는 아무 힘을 쓸 수 난 없어. 지금 지금까지 갇힌 거야. 소멸되는 것만이 공간에 너의 갇혔어. 조용해. 번개. 나 순간이동 나네. 아무것도 없어. 아니 아무것도 안 받아. 엄마 대박 웃겨 그거. 뒤에 손이. 속이도 있었구나 저기. 나 진짜 웃겨. 엄마 대박 웃기 아니야? 혼자서. 그래도 편집은 너는 이제 조금 한 끝났다. 거네. 대자연의 힘이시여, 소멸하라. 이렇게 했는데 소멸돼. 뭐지? 어떻게 된 거지? 없었어. 어우. 그냥 손질만 해. 엄마 그대로 똑같은. 저 더러운 손가락 왜 빨아? 진짜. 아니 애기 연기를 해야 될 거 아니야. 표정이 안 웃겨. 머리도 이런데 애기 연기 해야 될 거 아니야. 각서? 우리들 그 누구보다 강한 힘을 지녔네. 아직 못 자네는 들어. 소리가 버섯 벤져스에서 제일 세. 스스로 맞아. 시킨 듯하네. 잠깐만. 그보다 당신 소멸되고 있어. 소멸되는 것이 순리이네. 그럴 순 없죠. 송이 이기 연기는 최고였어. 하고 싶진 않다. 무슨 방법이 진짜 가지 말라고 그런 거 같지 않나? 우리 모두의 초능력과 그를 봉인해야 된단 말이야? 쟤는 입이 엄청 무거운가 봐. 절대 안 벌려. 엄청 무거워. 알렉산더 아브라함에게 또다시 동료를 잃는 슬픔을 줄 수 없어. 다시 그가 세상에 나올 때 부디 온전한 이때 좀 더듬었어. 아무 일 없는데. 아무 일 없어. 깨알 것이네. 아빠 멋진 장면이 나와 이제. 고맙네. 명대사. 부디 그가 몸을 회복해서 언젠간 다시 볼 수 있길. 이거 아빠 안 어울려. 바로 딱 잘 어울린다. 아니. 아빠 현실캐랑 어울린다. 아니 현실캐랑 보내주세요. 반대야. 구독 버튼을 눌러주세요. 구독 누르지 마요. 안 돼요, 안 돼. 그러니까 어제 새로운 시리즈 올라갔잖아. 엄청 많을 텐데. 재밌게 보셨나요? 아우 창피해. 나한테 엄마 장난해. 이게 최고야. 아니 하지마. 어제 새로운 시리즈가 올라갔어요. 재밌게 보셨나요? 또 새로운 시리즈가 시작했어요. 오늘 재밌었나요? 재밌었으면 구독, 좋아요.